ప్రతి 20 మందిలో 5గురికి దగ్గు సర్ది ఉందట. ఎవ్రీ 20 మెంబర్స్లో 5 మెంబర్స్కి దగ్గుతోని జలుబుతోని ఇబ్బంది పడుతున్నారట. ప్రభుత్వ ప్రైవేటు హాస్పిటల్స్లో భారీగా ఓపీ. రాష్ట్రంలో ఒక్కసారిగా మారిన వాతావరణం, చలి వల్ల హైదరాబాద్ సహా పలు ప్రాంతాల్లో పెరిగిన పొల్యూషన్, ఎయిర్ క్వాలిటీ తగ్గడంతో పలు చోట్ల ఎల్లో అలర్ట్ జారీ చేసిన పొల్యూషన్ కంట్రోల్ బోర్డ్. సో బయటికి వెళ్తే చాలా జాగ్రత్తగా ఉండాలి. ఎయిర్ క్వాలిటీ తగ్గిందండి, గాలి నాణ్యత తగ్గింది. ఈ పొగమంచు ఇంకా ఈ చలి కారణంగా మరింత దారుణంగా ఉన్నది ఎయిర్ క్వాలిటీ అన్నది. సో కాబట్టి బయటికి వెళ్ళే వాళ్ళు మాస్కులు ధరించాల్సిన అవసరం ఉన్నది, అండ్ హాట్ వాటర్ తీసుకోవాల్సిన అవసరం ఉన్నది. సో కొంత వేడి ప్రాంతాల్లోనే ఉండాల్సిన అవసరం ఉన్నది. సో చలికి కొంత దూరంగా బయట, ముఖ్యంగా వృద్ధులు అండ్ పిల్లలు. ఎవ్రీ 20 మెంబర్స్లో 5గురికి పరిస్థితి. నాకు 2 నెలలు అవుతుంది దగ్గర ఇంతవరకు తగ్గుతలేదు. రాష్ట్రంలో ప్రతి 20 మందిలో 5గురు దగ్గు జలుబుతో బాధపడుతున్నారు. ఒక్కసారిగా చలి పెరగడంతో వైరల్ ఇన్ఫెక్షన్లు విజృంభించినాయి. ఉష్ణోగ్రతలు పడిపోవడంతో హైదరాబాద్ సహా రాష్ట్రంలోని పలు ప్రాంతాల్లో వాయు కాలుష్యం పెరిగింది. ఫలితంగా ఎయిర్ క్వాలిటీ తగ్గి అస్వస్థతకు గురవుతున్నారు. 4-5 రోజుల నుంచి అటు ప్రభుత్వ ఇటు ప్రైవేట్ హాస్పిటల్స్లో అవుట్ పేషెంట్లు కూడా భారీగా పెరిగిపోయారు. ఇందులో ఎక్కువ మంది సర్ది, దగ్గు, జ్వరంతో బాధపడుతున్నారు. ఏం జ్వరమో తెలుసుకునేందుకు బ్లడ్ టెస్టులు చేయించుకుంటున్నారు. మీరు చూడండి, ప్రైవేట్ హాస్పిటల్కి అయితే పండగ. వాళ్ళు అనుకుంటారు ఈ అమ్మ సంవత్సరం అంతా ఇట్లనే ఉండాలిరా బాబు అని. కొంతమంది, అందరు కాదులే పాపం. కానీ వీటి ద్వారా ఇప్పుడు ఒక్కొక్క ఫ్యామిలీ ఎంతెంత ఖర్చు పెడుతుంది చూడండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ హాస్పిటల్కి వెళ్తాం, దగ్గు జలుబు సర్ది అంటే మంచి డాక్టర్ అయితే చూసి ఏం లేదమ్మా నార్మల్ ట్యాబ్లెట్స్ వాడి తగ్గుతుందంటే కొంత కొన్ని ప్రికాషన్స్ తీసుకొని వాడితే తగ్గిపోతుంది. కానీ అందరు డాక్టర్లు అట్లా లేరు కదా, అన్ని హాస్పిటల్స్ అట్లా లేవు కదా. పోగానే ఆయన కుసబెట్ట మందులు రాయా అండ్ ఇంకా అది ఇది ఉందని చెప్పి వెంటనే బ్లడ్ టెస్టులు రాయడం, ఎక్స్రేలు రాయడం, ఇంకోటి రాయడం. దగ్గర ఒక్కొక్కసారి ఇక 2-3 పోయారంటే కథమే. ఇక మీరు ఇక పొరపాటున ఇన్పేషెంట్గా జాయిన్ అయ్యారంటే మీ పని అయిపోయింది. అంత భయపడాల్సి వస్తున్నది. గవర్నమెంట్ వైద్యం ఏడుంది? ప్రభుత్వ వైద్యం అందుబాటులో ఉందా? మనకి పోవడానికి అవకాశం ఉందా?